Ladies and gentlemen, it's a must-watch film. I'm so happy for the entire crew. There's a good message in this film. Each and everyone in the family should watch the film. Parents, children. Nowadays in the society, we are facing a lot of problems because of chatting, internet, and all those stuff. The director has shown it very clearly, and I'm so happy for Nikita and the entire cast and crew of the film. Congratulations, my hearty congratulations. Ladies and gentlemen, entire team ki first of all congratulations. Madhura Sridhar garu చాలా మంచి మూవీ ఇచ్చారు. These stories we keep hearing about and reading about them ఎప్పుడో ఒకసారి, బట్ చాలా బ్యూటిఫుల్లీ హీస్ మేడ్ ఇట్ ఇంటూ అ మూవీ. అండ్ అన్నీ కూడా రియల్ లైఫ్ ఇన్సిడెంట్స్ చాలా వరకు ఇలాంటివి మనం చదువుతుంటాం. అండ్ ఇట్ ఈస్ హార్డ్ హిట్టింగ్, వెరీ ట్రూ. మీరందరూ కూడా వచ్చి చూడాలి. All my friends are there in this movie. Mahat unnadu, he's done a wonderful job. Nikita has done so well, and Kamal, Krishna Chaitanya, and Swati chaala baa chesindi. I would mention that about her also. And Sesh, he looked really nice in the film. I wish the entire team all the best, and nak songs ko chaala nachayi. Very well made movie. I wish the entire team all the very best. Thank you. నేను అప్రెంటిస్గా జాయిన్ అయిన దగ్గర నుంచి మంజు టీంలో పనిచేశానండి. తన దగ్గర చాలా వర్క్ నేర్చుకున్నాను. ఇప్పుడు తన సినిమా గురించి మాట్లాడడానికి నాకు చాలా ఆనందంగా ఉంది. బికాజ్ స్క్రీన్ ప్లే ఎక్స్ట్రాడినరీగా ఉంది, అండ్ డైరెక్షన్ కూడా యాక్చువల్లీ చెప్పాలంటే నేను మంజు దగ్గర నుంచి అంత ఎక్స్పెక్ట్ చేయలేదు. ఫెంటాస్టిక్గా చేశాడు, అండ్ స్క్రీన్ ప్లే మాత్రం నాకు లాస్ట్ 20 minutes చాలా బాగా నచ్చింది. అండ్ అందరూ చాలా ఆడియన్స్ అందరూ చూసి ఈ సినిమాని పెద్ద హిట్ చేయాలని కోరుకుంటున్నాను. థ్యాంక్ యూ. లేడీస్ అండ్ జెంటిల్మెన్, చాలా బాగుందండి. మంజు సుధీర్ గారికి నాకు క్లాప్ కొట్టిన దగ్గర నుంచి, క్లాప్ కొట్టడం నేర్పించిన దగ్గర నుంచి మంజు చేసాం. అండ్ ఈరోజు బ్రిలియంట్ అండి. క్లైమాక్స్ చాలా ఎక్స్ట్రాడినరీగా ఉంది, అండ్ ఆర్టిస్ట్ పర్ఫార్మెన్స్ అందరిది చాలా బాగుంది. అండ్ మా మంజుని పరిచయం చేసిన మధురా శ్రీధర్ గారికి థ్యాంక్ యూ. అండ్ ఇట్స్ ఏ కంప్లీట్ డైరెక్టర్స్ ఫిల్మ్ అండి, బ్రిలియంట్ స్క్రీన్ ప్లే. Ladies and gentlemen, ఇప్పుడే చూసాం fantastic film. So I really enjoyed the film. Everybody, Sesh, Chaitanya, Kamal, and everyone did a fantastic job. Nikita, Swati, everyone. I liked everyone's performance. Manjunath garu, hearty congratulations to Sridhar garu. Raghu, very nice music, very catchy always. Very nice. So I really had lots of fun. Second half చాలా బాగుంది, నాకు చాలా నచ్చింది second half. Something to learn about. Message oriented సినిమాలు అబ్బా అనుకుంటాం కానీ this is really interesting. I like the way the director has executed the film. Fantastic. Go watch. చూడకపోతే తప్పకుండా చూడాలి. Must watch. థ్యాంక్ యూ. ఇప్పుడే లేడీస్ అండ్ జెంటిల్మెన్ చూసాం. ఫస్ట్ ఆఫ్ ఆల్ మధురా శ్రీధర్ గారికి కంగ్రాట్స్, అండ్ మంజు గారికి, అలాగే రఘు కుంచ గారికి, అండ్ స్టోరీ స్క్రీన్ ప్లే చేసిన సంజీవ్ గారికి. ఫస్ట్ థింగ్ ఇస్ మధురా శ్రీధర్ గారు ఇలాంటి ఒక ఇండిపెండెంట్ సినిమాని నమ్ముతూ వస్తూ కొత్త యాక్టర్స్ యాజ్ ఇన్ అప్కమింగ్ యాక్టర్స్ అందరినీ, చైతన్య కృష్ణ, కమల్ కామరాజ్, శేషడు, ఇలాంటి వాళ్ళందరినీ పెట్టుకుని, మహత్ రాఘవేంద్ర, నిఖిత, ఇలాంటి వాళ్ళందరినీ పెట్టుకుని మంచి సినిమా చేశారు. వెరీ హ్యాపీ. అండ్ ఇలాంటి సినిమాలు బోల్డ్ అని చేయాలని మధురా శ్రీధర్ గారు బ్యానర్ నుంచి అదొక కంపెనీలాగా రావాలి. అండ్ దెన్ రఘు కుంచే గారు మ్యూజిక్ సూపర్ యాజ్ వీ ఆల్వేస్ నో, బట్ బ్యాక్గ్రౌండ్ స్కోర్ అయితే చించేశారు లేడీస్ అండ్ జెంటిల్మెన్లో. అండ్ ఆల్ ద యాక్టర్స్ పర్ఫార్మ్ వెల్. నిఖి అండ్ చైతన్య కృష్ణ, కమల్, ఎవ్రీబడి డిడ్ ఎ గ్రేట్ జాబ్. అండ్ కంగ్రాచులేషన్స్ టు ది ఎంటైర్ టీమ్. లేడీస్ అండ్ జెంటిల్మెన్ చూడకపోతే తప్పకుండా వచ్చి వాచ్ చేయండి. థ్యాంక్ యూ. లేడీస్ అండ్ జెంటిల్మెన్ మూవీ ఇప్పుడే చూసి బయట వచ్చాను. ఫస్ట్ ఆఫ్ ఆల్ మధురా శ్రీధర్ సార్, cheers. ఆయనకి చేర్స్ చెప్పాలి, బికాజ్ హీ హాస్ కమ్ డౌన్ విత్ అ వెరీ గుడ్ స్క్రిప్ట్. నమ్మశక్యంగా ఉందండి, ఎందుకంటే నా ఫ్రెండ్స్ చాలామంది బాధితులు, ఫేస్బుక్లో, ట్విట్టర్లో, అలాగే వాట్సాప్లో చాలా బాధితులు. నేను కూడా ఒక బాధితుడిని వాట్సాప్లో. నిజంగా లాస్ట్లో చెప్పారు, పూరి గారు చెప్పారు, మీలో మీరు ఎవరన్నా ఒక్కరు చూసుకుంటే చాలా అన్నారు. సో అందులో నేను కూడా ఒక్కడు ఉన్నాను. సో ఇట్స్ వెరీ ఇంట్రెస్టింగ్ స్క్రిప్ట్. ఫస్ట్ బ్యాక్గ్రౌండ్ స్కోర్ రఘువయ్య అద్దరు కొట్టారు, లైక్ ఎంగేజ్ చేశారు మొత్తం స్క్రీన్ ప్లేని. అండ్ ఆబ్వియస్లీ మంజు డైరెక్టర్ ఎక్కడ ల్యాగ్ లేకుండా, ఎక్కడ ఇంట్రెస్ట్ తగ్గకుండా మొత్తం కూర్చోబెట్టారు. అండ్ అలాగే ఆల్ ద కాస్ట్ క్రూ, చైతన్య కృష్ణ, స్వాతి దీక్షిత్, నిఖిత ఒక ఎక్స్ప్రెషన్ నాకు చాలా బాగా నచ్చింది. అంటే ఎప్పుడైతే మోసపోయిందో అప్పుడు ఎక్స్ప్రెషన్ చాలా బాగా ఇచ్చింది. అండ్ అడివిషియస్, హీ వాస్ వెరీ కన్విన్సింగ్ విత్ ద రోల్, అండ్ చాలా న్యాచురల్గా చేశారు. అంటే అసలు నాకైతే షాక్ తిన్నా, ఎప్పుడైతే ఎయిర్పోర్ట్లో ఫోన్ తీసి కట్ చేశారు కదా, అప్పుడు షాక్ తిన్నా అమ్మ అనేసి. అండ్ కమల్ ఒక్కసారి లైక్ నిఖితా దగ్గర చెప్తాడు, లైక్ రాహుల్ ఎవరిని అడుగుతారు కదా, అక్కడ హీ వాస్ గుడ్. సో ఆన్ ది హోల్ ఇట్స్ టీమ్ వర్క్. అండ్ నిజంగా చాలా సంతోషంగా ఉంది. అండ్
ఐ వాంట్ టు కంగ్రాచులేట్ ద హోల్ టీమ్, ఎస్పెషలీ మంజు అండ్ మధురా శ్రీధర్ గారు అండ్ రఘుభయ్య. ఇంటర్నెట్ గురించి, ఎఫ్బి, ట్విట్టర్ గురించి ఒక సాంగ్ ఫస్ట్లో పాడారు, అది నిజం. అది అందరూ ఫోన్స్లో బిజీ అయిపోయారు, రిలేషన్షిప్ మరి హ్యూమన్ సోల్ అనేది లేదు. సో అందరూ మారండి. ప్లస్ లేడీస్ అండ్ జెంటిల్మెన్, ప్లీజ్ సినిమా చూడండి అండ్ మస్ట్ వాచ్ ఫిలిం. అందరూ నిజంగా నాకు ఒక లెసన్ వచ్చింది, మీకు ఒక లెసన్ వస్తుంది సినిమా చూసి. సో థ్యాంక్ యూ, ఆల్ ది బెస్ట్ టు ద టీమ్. అందరికీ నమస్కారం అండి, నా పేరు అభిజిత్. ఫస్ట్ ఆఫ్ ఆల్ లేడీస్ అండ్ జెంటిల్మెన్ ఎంటైర్ టీమ్కి కంగ్రాచులేషన్స్, మధురా శ్రీధర్ సార్ అండ్ మంజు సార్ అండ్ ఎవ్రీవన్. రఘుభయ్య మ్యూజిక్ ఫెంటాస్టిక్గా ఉంది. ఈ సినిమా ఈ రీసెంట్ టైంలో నేను చూసిన వన్ ఆఫ్ ద ఫైనెస్ట్ ఫిల్మ్స్ అండి. వెరీ వెల్ మేడ్, వెరీ రేసీ. సినిమా ఎంత ఎంటర్టైనింగ్గా ఉందో అంత ఎడ్యుకేటివ్గా కూడా ఉంది. ఎందుకంటే మన పెరుగుతున్న టెక్నాలజీ వల్ల మనకి ఎన్ని అడ్వాంటేజెస్ ఉన్నాయో క్రైమ్ రేట్ కూడా అలాగే పెరుగుతుంది. సో చాలా అవేర్నెస్ మనకి క్రియేట్ అవుతుంది. అండ్ తొందరపడి మనం ఫేస్బుక్, ట్విట్టర్ అంటే బ్లైండ్గా ఫాలో అయిపోకుండా వీ నీడ్ టు ఆల్సో, అంటే మనం టెక్నాలజీని కంట్రోల్ చేయాలి కానీ టెక్నాలజీ మనల్ని కంట్రోల్ చేయకూడదు అన్న లెసన్ ఈ సినిమా ద్వారా మనం నేర్చుకుంటాం. సో a must watch for everyone and thank you so much Manju Anna for making a movie like this. ఎందుకంటే చైతన్య చాలా బాగా చేశాడు అందులో. అంటే రియల్ లైఫ్ క్యారెక్టర్ కూడా అలాగే ఉంటుంది అని అందరూ అనుకుంటారేమో, అలా కాదు, బట్ జీవించాడు పాత్రలో బాగా. అండ్ ఆల్ ది యాక్టర్స్ హ్యావ్ గివెన్ వెరీ వెరీ న్యాచురల్ పర్ఫార్మెన్సెస్. కమల్, శేష్, నిఖిత, స్వాతి, ఎవ్రీబడి హ్యాస్ గివెన్ ఫెంటాస్టిక్ పర్ఫార్మెన్సెస్. అండ్ థ్యాంక్ యూ సో మచ్ ఫర్ ఎంటర్టైనింగ్ అస్. థ్యాంక్ యూ. నమస్తే అండి. లేడీస్ అండ్ జెంటిల్మెన్ చాలా బాగా ఆడుతుంది. we've been getting a lot of good response from the audience and the reviews on the net speaks volumes about how the film is doing. So మీరు కానీ చూడకపోతే ఇప్పుడు చాలా మంది ఫ్రెండ్స్, సెలబ్రిటీ వాళ్ళు అందరూ మాట్లాడారు సినిమా ఎంత బాగుందో. సో గో అండ్ వాచ్ ద ఫిలిం. ఇట్స్ ది న్యూ ఏజ్ వన్ అండ్ ఎంకరేజ్ ద సినిమా. థ్యాంక్ యూ. అందరికీ నమస్కారం. చాలా సంతోషంగా ఉంది. సెకండ్ టైం చూస్తున్నప్పుడు ఇంకా నచ్చింది ఈ ఫిల్మ్. ఏంటంటే ఈరోజు లాట్ ఆఫ్ సెలబ్రిటీస్ వచ్చారు, చూసారు. అండ్ కాంప్లిమెంట్స్ కమింగ్ ఫ్రమ్ దెమ్ మీన్స్ అలాట్. ఎందుకంటే వాళ్ళు చాలా క్రిటికల్గా చూస్తూ ఉంటారు. బికాజ్ ఎన్నో సినిమాలు చూస్తుంటారు, తీస్తుంటారు, యాక్ట్ చేస్తుంటారు ఎన్నో సినిమాలో. దే విల్ బి మోర్ క్రిటికల్ అనమాట. సో కమింగ్ ఫ్రమ్ దెమ్ వాళ్ళు చాలా అప్రిషియేట్ చేస్తున్నారు, ఎంకరేజ్ చేస్తున్నారు. సో ఇట్స్ అ మస్ట్ వాచ్. చాలా హ్యాపీగా ఉన్నాను. సో థ్యాంక్ యూ ఆడియన్స్, ఇంతవరకు సక్సెస్ చేస్తున్నందుకు ఫిల్మ్. అండ్ హూఎవర్ హ్యాసన్ సీన్ ఇట్, గో వాచ్ ద ఫిల్మ్. థ్యాంక్ యూ. అందరికీ నమస్కారం అండి. నాకు ఇంత మంచి ఆపర్చునిటీ ఇచ్చిన మంజు భయ్యకి, మధురా శ్రీధర్ గారికి, మిగతా టీమ్ అండ్ క్రూ అందరికీ కూడా థ్యాంక్ యూ. అందరికీ నమస్కారం అండి. ఒక క్రూ మెంబర్గా చెప్పడం కాదు కానీ దిస్ ఇస్ ద సెకండ్ టైం ఐ వాచింగ్ ద మూవీ అండ్ చైతన్య యూ మేడ్ మీ క్రై. పోర్ట్రేయల్స్ ఆఫ్ ద రోల్స్ ఎవ్రీబడి, నిఖిత కానీ, శేష్ కానీ, కమల్ కామరాజ్ కానీ, అలాగే మన చైతన్య అండ్ మహత్, స్వాతి, జాస్మిన్, ఎవ్రీబడి డిడ్ వెరీ వెల్. అండ్ ఈ సినిమాలో నాకు అన్ని పాటలు రాసే అవకాశం నాకు డైరెక్టర్ మంజునాథ్ ఇచ్చినందుకు నేను చాలా గర్వంగా ఫీల్ అవుతున్నాను టు బి అసోసియేట్ విత్ దిస్ ఫిలిం. అండ్ ఈ ఫిలింకి చాలా పాజిటివ్ రివ్యూస్ ఇచ్చి ప్రమోట్ చేసిన మీడియా మిత్రులందరికీ కూడా మనస్ఫూర్తిగా నేను థ్యాంక్స్ చెప్తున్నాను. బికాజ్ ఇలాంటి మంచి సినిమాని నిలబడాలంటే మీడియా సపోర్ట్ చాలా అవసరం. థ్యాంక్ యూ. సక్సెస్ని ఎంజాయ్ చేస్తున్నాం. ఫినామినల్ రివ్యూస్, ఎక్స్ట్రాడినరీ రివ్యూస్. అండ్ అందరికీ యునానిమస్గా నచ్చిన సినిమా ఇది. ఎందుకంటే యూత్ కనెక్ట్ అయిన సినిమా ఇది. దీంట్లో జరిగిన జెన్యూన్ లైఫ్లో జరిగిన ఇన్సిడెంట్సే చూపించాం మేము. అండ్ రెస్పాన్స్ రోజు రోజుకి పెరుగుతుంది. వీఆర్ ఎంజాయింగ్ ది సక్సెస్. వీ నీడ్ యువర్ గుడ్ విషెస్. ఆల్ ది బెస్ట్. లేడీస్ అండ్ జెంటిల్మెన్, ఇప్పుడు అంటే కాంటెంపరీ స్టోరీ తీయాలనే నా ఆశయం. అంటే యాజ్ ఎ ఫిల్మ్ మేకర్గా ఎప్పుడు కాంటెంపరీ స్టోరీస్ చేయాలని నేను ఎప్పుడు అనుకుంటూ ఉంటాను. సో ఇప్పుడు సైబర్ క్రైమ్స్ మీదే చేయాలి. ఎప్పుడు సినిమా చేసినా సొసైటీ యాంగిల్లో ఒకసారి ఆలోచించి చేయాలని నేను నా పర్సనల్ ఫీలింగ్. దాంట్లో భాగంగానే లేడీస్ అండ్ జెంటిల్మెన్ చేశాను. సో అందరికి నచ్చడం చాలా హ్యాపీగా ఉంది. నేను ఒకటే చెప్తాను, ఫస్ట్ 3 days స్టూడెంట్స్, యూత్ అందరు వచ్చి చూశారు. నిన్న సండే నుంచి ఫ్యామిలీస్ కూడా వచ్చి చూస్తున్నాయి. సో ఐఎమ్ సో హ్యాపీ. అంటే ఇంకా ఫ్యామిలీస్ చూడాలని, ఈ సినిమా తల్లిదండ్రులు పిల్లల కోసం కలిపి చూడడానికి తీసిన సినిమా ఇది. అంటే మన హాల్లో, పేరెంట్స్ హాల్లో కూర్చొని మన పిల్లలు సేఫ్గా ఉన్నారు, బెడ్రూమ్లో వాళ్ళ స్టడీ రూమ్లో సేఫ్గా ఉన్నారని మనం అనుకుంటున్నాము. కానీ వాళ్ళు స్టడీ రూమ్లో సేఫ్గా లేరు. వాళ్ళు ఇంటర్నెట్ వరల్డ్తోని కనెక్ట్ అయి ఉన్నారు, వేరే ప్రపంచంలో ఉన్నారు. సో మనం ఒక కన్నేసి ఉంచాలి. అంటే ఒకసారి చూడాలి వాళ్ళు ఏం చేస్తున్నారు, ఎవరితోని ఎలా ఫ్రెండ్షిప్ చేస్తున్నారనే ఒక చిన్న మీరు ఒక కన్నేసి ఉంచాలి అనే పాయింట్ మీద తీసిన సినిమా ఇది లేడీస్ అండ్ జెంటిల్మెన్. సో పేరెంట్స్ పిల్లలతో కలిసి వచ్చి చూడండి. ఐఎమ్ షూర్ మీరందరూ ఎంజాయ్ చేస్తారు అండ్ ఒకసారి గమనిస్తారు. అంటే వాట్ ఈస్ హ్యాపెనింగ్ అనేది మీకు తెలుస్తుంది. సో ఇప్పటివరకు సినిమా చూసిన అందరికీ
థ్యాంక్స్. ఇలాంటి కాన్సెప్ట్ ఓరియంటెడ్ సినిమాలు వస్తే ఇంకా ఎక్స్పెరిమెంట్స్ చేయడానికి మనకు వీలు దొరుకుతుంది. అండ్ మనం అంటూ ఉంటాం తమిళ్లో, మలయాళంలో, కన్నడలో, హిందీలో, మరాఠీలో కూడా కొత్త కొత్త ఎక్స్పెరిమెంట్స్ చేస్తున్నారు, మనం ఎందుకు చేయట్లేదు అని. దానికి సమాధానం లేడీస్ అండ్ జెంటిల్మెన్ నేను గర్వంగా ఫీల్ అవుతున్నాను. సో ఐఎమ్ షూర్ యుల్ ఆల్ ఎంజాయ్. థ్యాంక్ యూ. ఇవాళ అండ్ లాస్ట్ ఫ్యూ డేస్గా ఇండస్ట్రీలో పెద్దలు, చిన్నవాళ్ళు అందరూ ఫిల్మ్ చూసి చాలా అప్రిసియేషన్ ఇస్తున్నారు. ఇట్స్ అ వెరీ ఫ్రెష్ అండ్ న్యూ ఫీలింగ్ ఇంత అప్రిసియేషన్ రావటం. I thank everybody for coming today, and I thank the media for all the support they've given us, and I hope the audience continues watching the film. Thank you. Hello Andy, ladies and gentlemen, first week సక్సెస్ఫుల్గా రన్ అవుతుంది అండ్ సెకండ్ వీక్లోకి అడుగుపెట్టే ముందుగా ఐ వుడ్ సే దట్ ఎవరెవరు చూసారో అందరికీ కృతజ్ఞతలు. సినిమా చూసి ఫేస్బుక్, ట్విట్టర్, సోషల్ నెట్వర్క్ మీద చాలామంది మంచి మంచి ఒపీనియన్స్ ఉన్నాయి. దాంతోపాటు కొంచెం గమనించి ఉండాలి, అంటే ఏం జరుగుతుంది ఏంటి అని. ఇవాళ పేరెంట్స్ వాళ్ళ పిల్లల్ని అంటే ఎటు వెళ్తున్నారు, గేట్ లాక్ వేస్తుందా లేదా, రాత్రి ఎంత తొందరగా వస్తున్నారు అని ప్రతి దాంట్లో జాగ్రత్త పడుతున్నారు. కానీ ఇంట్లో ఉంటూ ఇంటిలో మన ఎదురుగుండా కూర్చుని కూడా ఫోన్లలో, ల్యాప్టాప్లలో ఎక్కడో సోషల్ నెట్వర్క్లో తెలియని ప్రపంచంతో స్నేహం జరుగుతూ ఎన్నో రకాలుగా ఇబ్బందులు పడుతున్నారనే చాలా సంఘటనలు వింటున్నాము. ఈ సినిమా ఒక కోణాన్ని చూపిస్తుంది, అంటే ఒక డార్క్ సైడ్ ఆఫ్ దట్ వరల్డ్. అండ్ పేరెంట్స్ అందరూ ఐ థింక్ ఫ్యామిలీతో పాటు వచ్చి, వాళ్ళ పిల్లలతో పాటు వచ్చి ఈ జనరేషన్కి సంబంధించిన ఒక సినిమా. సో వెరీ ఇంపార్టెంట్ ఫిలిం, మీరు అందరూ తప్పకుండా వచ్చి చూడండి. చిన్న సినిమాల్లో ఈ ఇయర్లో ఒక మొదటి అడుగు అనుకోవాలి. చాలా మంచి కలెక్షన్స్తో పాటు ముందుకెళ్తుంది అండ్ వి ఆల్ నీడ్ యువర్ సపోర్ట్. థ్యాంక్ యూ. చాలా సంతోషంగా ఉందండి. ఈ సినిమాకి నా మ్యూజిక్కి వస్తున్న రెస్పాన్స్ చూస్తుంటే నిజంగా చాలా చాలా ఆనందంగా ఉంది. ఈ సినిమా కేవలం మీరు చూడటమే కాదు, మరో 10 మంది చూపించండి. ఎందుకంటే పిల్లలతో కలిసి చూడాల్సిన సినిమా అని చెప్పిన ఫీలింగ్ ఇది. సోషల్ నెట్వర్కింగ్ సిస్టమ్ అనేది మన నిజ జీవితాల మీద ఎలా ఆడుకుంటుంది సమ్టైమ్స్ అనే దానికి ముందు జాగ్రత్తలాగా ఇలా ఉండాలి అనే ఒక చక్కటి మెసేజ్ కూడా ఈ సినిమాలో మీకు కనిపిస్తుంది. సో డెఫినెట్గా ఈ సినిమాని మరింత పెద్ద హిట్ చేస్తారని ఆశిస్తున్నాను. థ్యాంక్ యూ. మా గురుగారు రసల్ గారు, నేను ఎన్ని సంవత్సరాలు నేర్చుకున్నది ఈ సినిమాలో చూపించానని హ్యాపీగా అప్రిషియేట్ చేశారు. సో థ్యాంక్స్ టు మై గురువు రసల్ గారికి. మొన్న మీడియా మెచ్చుకుంది, నేను ఆడియన్స్ మెచ్చుకున్నారు. ఈరోజు ఫిలిం ఇండస్ట్రీ వాళ్ళు అప్రిషియేట్ చేశారు. చాలా హ్యాపీగా ఉంది. దట్టు అంటే మా గురుగారు రసూల్ గారితో కూర్చొని సినిమా చూడడం అనేది ఇట్స్ అన్ ఎగ్జైటింగ్ ఎలిమెంట్. బట్ థ్యాంక్ యూ సార్, థ్యాంక్స్ యూ వన్స్ అగైన్. ఐ సా ద మూవీ, ఇట్స్ చాలా బాగుంది. అంటే చాలా బాగుందని చెప్పేది ఇట్స్ ఎ వెరీ స్టాండర్డ్ స్టేట్మెంట్. ఐ నెవర్ గో టు ద పబ్లిక్ అండ్ సే మూవీ ఇస్ గుడ్. వెన్ ఐ సే ఇట్స్ ఎ హానెస్ట్ స్టేట్మెంట్. ఎందుకంటే ఇప్పుడు వచ్చే ఈ రెగ్యులర్ మాస్ మసాలా ఫార్ములా మూవీస్ అన్నింటినీ బ్రేక్ చేసి ఇట్స్ వెరీ ఇంట్రెస్టింగ్. యూ వాంట్ టు వాచ్ ద మూవీ బికాస్ ఆఫ్ ద స్టోరీ. ఈ కైండ్ ఆఫ్ మూవీస్ షుడ్ బి ఎంకరేజ్డ్ and the effort that was put in by the new upcoming directors and the cinematographers and the producers who's actually encouraging this kind of projects, they should be given a boost by ఇలాంటి సినిమాలకి మీరు థియేటర్కి వచ్చి వాచ్ చేయాలి. ఎందుకంటే పబ్లిసైజ్ చేయడానికి ఇట్స్ నాట్ very easy to compete with big budget films, but this kind of films should be encouraged and it's very good film. అంటే ఈ సినిమాని ఎంకరేజ్ చేయమండం కాకుండా you should watch it because it's a good movie, not because you are supporting some kind of art film. This is very good entertainment and this is the kind of movies that be coming more, so that we'll have standards, proper standards for the Telugu films. Thank you very much.